দেখো, এতটা সময় থাকি অপেক্ষা কররাম, আইবার কুনু নামগন্ধই নাই। আচ্ছা, আজকে আও, মজাটা তো আমিও দেখাইমু। লাগে আমার কুনু খাইয়া দেয়া কাম নাই। কইলা আর আইয়া অপেক্ষা করলাম তানর লাগি। কিতা? সমস্যা কিতা? ও তুমার আইবার সময় অইলো নি? আমি কুন সময় থাকি অপেক্ষা কররাম? হাটিয়া হেরান অই গেছি। কেনে? বেশি লেট করিলিছি না কিতা? তুমার কিতা মনে অয়? দেরি অইছে না নি? কত সময় থাকি অপেক্ষা কররাম? ও, বেশি দেরি করিলিছি নি? অসুবিধা নাই, তা হকলেউ করইন। এক এক সময় এক একজন আরি। কুনু সময় প্রেমিকে, কুনু সময় প্রেমিকায়। আইজ না তুমি একটু বেশি করলায়, তো কিতা অইছে? আমারে অপেক্ষা করাইয়া তুমার খুব মজা লাগে, নায় নি? আহা, রাগ করো কেনে বালিকা বুড়ি? প্রেমর প্রথম সংজ্ঞাটা অইলো গিয়া অপেক্ষা, অপেক্ষা আর অপেক্ষা। এরে, তুমি কিতা কইরায়? মাথা ঠিক আছে নি? আমার কিন্তু প্রচণ্ড রাগ উঠের। আহা, রাগ করো কেনে? হুনো আমি কেন কিতার লাগি কইছি। অউ যে আমরা একজনে আরজনরে বালা পাইলাম, বালা পাওয়ার পরে কে কারে আগে কইমু, ইটা একটা অপেক্ষা আছিল না? যেমন তুমি কইতায় না আমি কইতাম। বুঝলাম জাহাপনা, আপনে আর কিচ্ছু কইতা নি? কি জাতপনা? ও, জাহাপনা, জাহাপনা। ও, কইতাম চাইরাম কিতা জানো নি? অউ তো ধরো অপেক্ষার কই থাকি শুরু অয়, যেমন একজন আরজনর লগে দেখা করা, এই ফোনে মাতা, যেমন ফোন লইয়া তুমি বই রইছো, আমি ফোন দিরাম না, অথবা আমি ফোন লইয়া বই রইছি, তুমি ফোন দিরায় না, ইটা একটা অপেক্ষা। সর্বোপরি ধরো একবারে বিয়া পর্যন্ত অপেক্ষা। যেমন তুমার বাপে মানরা না আমার প্রস্তাব, বা আমার ভাইয়ে মানরা না তুমার প্রস্তাব, এই ধরনর বিভিন্ন ধরনর সমস্যা আছে না নি? এই সব কিছুর অইলো একটা অপেক্ষা। বুঝছি, মিস্টার আক্কেল আলী মহোদয়, আপনার দার্শনিক মাত বাদ দিয়া এখন আগে কউক্কা লেট অইলো কেনে? অউ যে ভালোবাসার ফিল বাড়াইবার লাগি, আর আমার প্রতি তুমার অনুভব বাড়ার লাগি। কেনে কেনে? আমার ভালোবাসা কিতা তুমার কাছে কম মনে অর নি? আমি ইখান মানি, আমার লাগি তুমার আবেগ অনেক বেশি, কিন্তু ভালোবাসা বুঝা যায় জীবনর কঠিন সময়ে। অইছে, অইছে, কার কতটুক প্রেম সময় অইলে দেখা যিবো নে। এখন আগে কও, তুমার চাকরির খবর কিতা? চাকরির খবর? চাকরির খবর অইলো ক্যান্সার রোগীর লাখান। চিকিৎসা করার চেষ্টা করবায়, তবে বালা অওয়ার সম্ভাবনা খুবই কম। মানে কিতা? মানে অইলো চাকরির চেষ্টা চালাইয়া যাইরাম, তবে ফলাফল পাওয়ার আশা খুবই কম। তুমি ইতা কিতা মাতরায়? আমার মাথা দিয়া ঢুকের না। আমরার কিতা অইবো তাইলে? আমরার আর কিতা অইতো? রিজকর মালিক তো তাইন। তাইনউ নির্ধারণ করবা যেটা তান বালা লাগে। রিজিকর মালিক যে আল্লাহ, ইখান আমিও বালা করি জানি। হুনো, তুমি যুদি চাকরি বাকরি কিচ্ছু না করো, তুমার মতো ফকিরর কাছে আমার ভাইয়ে কিন্তু বিয়া দিতা নায়। শেষ পর্যন্ত তুমি আমারে ফকির কইলায়। ধ্যাত্তেরি, তুমি তুমার পাগলামি লইয়া থাকো, আমি যাইরাম গি। চুমকি, এই চুমকি, এই, যাইও না চুমকি, ও চুমকি। এই বেটা, চুমকি, এই, যাইও না। এই, এই, ও ছাড় চুমকি। বেটা, ছাড়। এ, কেমন ছাড়? হ্যাঁ? ইয়ে, চাচা, তুমি নি বা? ধুর, ধুর, পাগল ঘরো পাগল। দেখোস না নি, আমি সুনাই। চাচা, তুমি ইনো কিলা আইলায়? আমার চুমকি কই, চুমকি? ধুর, পাগলর ঘরো পাগল। যা গি, অনো কোর্ট পর্যন্ত, অনো গেলে পাইবে। আমি আশায় আশায় বাঁধলাম বাসা, দুঃখের বেড়া দিয়া। আমায় ছেড়ে ও বন্ধুরে, কহি রইলা হে লুকাইয়া। আমি আশায় আশায় বাঁধলাম বাসা, দুঃখের বেড়া দিয়া। আমায় ছেড়ে ও বন্ধুরে, কই রইলা হে লুকাইয়া। হ্যালো জান, মার্কেটো যাইতাম, কিছু টেকা পাঠাইয়া দেও না। টেকা? আবার কইরায় কিছু টেকা? তুমি কিছু টেকা কইতায় কেনে জান? তুমি আমার একমাত্র প্রেমিকা, তুমি মন খুলিয়া চাইতায় আমার গেছে, আমি দিতাম তুমারে। আমার শরম করে তুমার কাছে টেকার কথা কইতে, তুমি যুদি মাইন্ড করিলাও। মাইন্ড করতাম কেনে? আমার সারা দুনিয়া জুড়িয়া একমাত্র তুমি। বিশ্বাস করবায় কিনা জানি না, যেদিকে চাই অউদিকেউ দেখি তুমি আর তুমি। চানাচুর আলারেও দেখলে দেখি তুমি, পিয়াইজ আলারে দেখলেও দেখি তুমি, বাঙ্গারিরেও দেখলে দেখি তুমারে। মাছআলার চাঙ্গা বায়দি চাইলেও তুমারে দেখি, খালি চাইরোবায় তুমি আর তুমি। এই জগলুর রক্তর মাঝে তুমি মিশিয়া আছো, খালি তুমি আর তুমি। এ জানু, চাচায় ফোন দিছইন, একটু রাখো, রাখো। আমার কিতা অইছে আমি নিজেও জানি না। দিন রাইত খালি তুমার কথা মনো পড়ে। আহা, পাগল অইলায় কেনে? আমি কিতা তুমারে ছাড়া আরামে আছি নি? হিখান তো আমি জানি তুমি আমারে কত বালা পাও। তে আর কিতা, আমি তুমারও আছি আর তুমারও থাকমু। তুমার লাগি আমার বুকুর মাঝে চিম চিম করে, মনে অয় তুমারে ছাড়া আমি বাঁচতাম নায়। এই রে, মাই জানু জগলু, আমি তুমারে ছাড়া বাঁচতাম নায়। তুমারে না পাইলে আমি বুঝলাম না অনে প্রেমো অত মজা আর অত টান। প্লিজ, আর কইও না, তুমি আমার স্বপ্নের সালমান খান। আহা, আমি কিলা ধৈর্য ধরতাম জানেমান? সবার জীবনে প্রেম আসে, তাই তো সবাই ভালোবাসে। তাই তো জগলু ভালোবাসে। উফ, আমি তো জানু আস্তা থর, খালি আমার চাচার লাগি ডর। হারামজাদা চাচায় ইতা প্রেম ভালোবাসা ইতা কুন্তাউ মানে না। প্রেম বিয়া যদি না মানইন, তে প্রেম বাদ দিলাও। ইবার যদি না মানইন, তে তুমি কি উড়াই দিমু। কারে উড়াইতে বাবা সাধন? জানু, তুমি দেখি আমার চাচার লাখান মাতো। এই, বান্দির পুয়া। আমি তোর সুনাই চাচা, তোর জানু নায়। এ, চাচা, চাচা, তুমি নি বা? এই, আমি তোর যম, বাসাধন। কার লগে মাতরায়, আর পিরিতির গীত গাইরায়? কেউর লগে নায় বা চাচা। এই, কার লগে প্রেম কররে? আমি নি হকলতা হুনলাম? আচ্ছা, হকলতা বাদ দে। প্রেম কাকে বলে? ও চাচা, আমার সোনা চাচা রে বা, বাদ দিলাও রে বা। বাঙ্গরর বাঙ্গর, কলেজ বাগা ভাঙছত। ক চাই, প্রেম কাকে বলে? চাচা রে বা, চাচা কইতাম নি? ক, ক। যে ফুড়ির লাগি বুকুর মাঝে গেরাত গেরাত করে, তাকে প্রেম বলে। আচ্ছা, ইখান পাইলাম। ক চাই, বই কাকে বলে? যে পুস্তক পাঠ করিলে আগুয়ান ঘুম চলে আসে, তাকে বই বলে। আচ্ছা গুলামর পুয়া, আয়, বাড়িত আয়, তোরে প্রেম হিকাইমু। যা, যা। তুমি আমি জনম ভরা ছিলাম মাখামাখি। তুমি আমি জনম ভরা ছিলাম মাখামাখি। হঠাৎ করে চলে গেলে বুঝলাম না চালাকি রে পাখি। আমি ডাকিতাছি তুমি ঘুমাইছো নাকি? সুয়াসান পাখি রে আমার, সুয়াসান পাখি, আমি ডাকিতাছি তুমি ঘুমাইছো নাকি? আক্কেল? আক্কেল আলী, ভাই, উবা, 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 উবা। এখনো তোর প্রেমর স্বাদ মিটলো না নি? জাসনু ভাই, প্রেমর স্বাদ কুনুদিন মিটে না। প্রেম অইলো অদ্ভুত, প্রেম অদৃশ্য। প্রেম বিধাতার গেছ থাকি আয়, আবার বিধাতার গেছে যায়। ইটা কেউ কুনুদিন ধরতেও পারে না, ছইতেও পারে না। আর এর স্বাদ যারা উপভোগ করছে, তারা তো দুনিয়ার সব পাগল। আক্কেল আলী, কিতা রে ভাই? কিতা অইছে তোর? কিতা ইতা পাগলর লাখান আলি বকরে? হ্যাঁ? পাগল। ঠিকউ কইছো মুজাহিদ ভাই, আমি আসলে একটা পাগল। এই বেটা, ইতা পাগলামি না বন্ধ কর, আমরার লাখান প্রেম টেম কর, তুরা এনজয় কর। এই বেটা, তুই কারে কিতা বুঝাইরে? হে পাগল, হে বুঝে নি প্রেম আর টেম? হে মুজাহিদ ভাই, তুমি কারে পাগল কও? হ্যাঁ? আমারে কইরায় নি পাগল? তুমি পাগল, তুমার চৌদ্দ গুষ্টি পাগল। এই আক্কেল আলী, তুই কারে কিতা কইরে কুনতা বুঝরে নি? কেনে? তুমরারে পাগল কইছি, তুমরা পাগল, তুমরা চৌদ্দ গুষ্টি পাগল। তোরে পাগল কইতাম পারি না নি? তুই কিতা শূন্য চৌধুরীর ফুয়া নি রে? চৌধুরী না অইলেও গাঁওর হকল ফুয়াইন আমার গেছে ধরাত। গাঁওর ফুয়াইন তুমার গেছে ধরাত থাকবা না নি? গাঁওর সব ফুয়াইন্তরে তুমি একবারে ফকির বানাইয়া ছাড়ি দিছো। এই, ফকির অইলেও তোর লাখান পাগল না। এই, আমি পাগল অইলে তুমরার কিতা সমস্যা? সমস্যা আছে। সমস্যা নাই নি, আমরার এলাকার ফুয়া তুই। যা, বাক, বাক, এলাকার ফুয়া দৌড় দেখাই। বাক, বাক, ফুট। ও তো তুই পাগল অই গেছস, তাইলে আমরা যা। আস্তে এটা পাগল। মাথাটা বালা আছিল, মাথা নষ্ট অই গেছে পুরা। খবিছ অকল, পাগল ছাড়া দুনিয়া চলে না। সবার জীবনে প্রেম আসে, তাই তো জগলু ভালোবাসে। ও চাচি, চাচি গো, ও মাইলে নরি চাচি, আমারে খুলিয়া দেও রে গো। ও চাচি, চাচি গো, দেখো চাইন মশায় খাইলা। চাচি, ও চাচি, কই গেলা গো? ই কে? শরীফ ভাই নি? ইয়াল্লা, তুমার সার্কাস দেখবার লাগি রে ভাই আইছি। ই কিতা তুমার, ই হাল কিতা? ই অবস্থা কিতা তুমার? আর কইস না গো বইন, মাইলে নরা চাচায় বান্ধিয়া তো রাখছে আমারে। ইয়াল্লা, ই কিতা তুমার অবস্থা? তুমারে ই চুরর লাখান বান্ধিয়া তো রাখছইন কেনে? কিতা করছো তুমি? আমি কুনতা কইতাম পারতাম না, আমার চাচিয়ে কইতা পারবা। ও চাচি, দেখো চাইন মশায় খাইলা। চাচি গো। নাইমা নি, কুন সময় আইছো? ও আইছি গো। তুই ইনো উবাই রইছস কেনে? ঘরো যাস না কেনে? ও ঘরো আইলাম, তানরে ইলাখান ই অবস্থায় বান্ধিয়া কেনে গো? কিতা চুরি উরি করছইন না কিতা তাইন? না গো মাই, ই এক বিরাট কাহিনী, আর কইস না। তারে লইয়া আমরার যা জ্বালা। চাচি, আম্মাও ডাকমুনে রে গো, বানখান খুলিয়া দিলাও রে গো। না রে বাবা, আমি পারতাম না। তুই তো জানোস, তোর চাচার এক গেছা রোগ তেরা। ও চাচি, তার বেটার বানখান তো খুলিয়া দিলাও রে গো। আর তুমি কি জাত বেটি অইলায়? বেটার রোগ তেরা একছা সিধা করতায় পারলায় না। এ বেটা জগলু, তুই আমারে ই কথাটা কইতে পারলে নি? তোর চাচার লগে কিতা আমি কম চিল্লাই নি? কুনু লাভ অয় না চিল্লাইয়া। চিল্লাইয়া যুদি লাভ অয় না, তে কাউকে খেসখেস করিয়া কুনু লাভ আছে নি? ইস রে গো, তার বেটার যে কষ্ট। ও যে দুই দিন পরে পরে তুই বান খাস। এ বেটা, কুনদিন তোর লগে মাতা বন্ধ করস না কেনে? ওহো, ও নি তাইনর কাহিনী। এই তুই মুখ বন্ধ কর। তুমি চাচি, অখানতা কইতায় পারলায় নি রে গো, আমি ফুড়িন্তর লগে মাতা বন্ধ করিলিতাম। ফুড়িন্তর লগে মাতা বন্ধ করলে কিতা আমি বাঁচমু নি? তুই রে বাবা, পুরা পাগল অই গেছস। আমি আর তোরে বুঝাইতে পারতাম না। ওই গো মাই, আমি পাগল। আমি পাগল, প্রেমের পাগল, তাই তো মানি না জোর বাঁধন। দূর গুলামর ফুয়া, চাচির লগে কিলা মাতা লাগে, ইখানো কিতা তুই জানোস না নি? তুমি ইতা বুঝতায় নায় গো মাই, বুকুত দুরুত দুরুত করে, এর নাম অইলো প্রেম। ও, অখান নি তানর কাহিনী। চাচি রে গো, আমারে মাফ করি দেও, আমার বানখানতা খুলিয়া দেও রে গো, তুমার পাও ধরিয়ার রে গো। অইছে, অইছে, আর পাও ধরা লাগতো নায়। এ বেটা, ইতা ছাড়িয়া পড়ালেখার মাঝে মন দেস না কেনে? আমারে দি ইতা লেখাপড়া উড়া অইতো নায়, আমার ইতা মাথাত হামায় না। ই কিতা কও বা ভাই, পড়ালেখা আবার মাথাত হামাইতো না কেনে? এ বেটা, তোর চাচায় তোরে লইয়া কত স্বপ্ন দেখরা, তুই পড়ালেখা করতে, করিয়া জনগণর সেবা করতে। অউ তো রে গো ভুল কইলায়, বদই যে মেম্বার অইছে, হে মাত্র 2 পাস, আর কুদ্দুস বেটা যে চেয়ারম্যান অইছে, মাত্র 5 পাস। আমি ইতাত নাই গো মাই। বুঝছি, তোর মাথাত প্রেমের ভূত ঘুরের, আমি ইতাত নাই। ও আছি, ও নাইমা, ভাইর বানটা খুলিয়া দে। ও, দিরাম, দিরাম। দে গো। বুঝলাম না, জিনিসটা আজকু দেখলাম না কেনে। সারাদিন গরুর গুমুত ছানতে ছানতে টেকা অয় না রে 200, কিতা করতাম, কিলা খাইয়া বাঁচিতাম, ইতা ছাড়ি দিতাম অইবো। কিতা বা চাচা, কুনতা আরাইছো উরাইছো নি না কিতা? মাতাইস না রে, অত সময় ধরি চাইরাম হকনর লাখান তো পাইরাম না রে। এই মিয়া, আমার বাড়ি বায় কিতা তুকাও, কিতা পাও না? ইয়ে মানে ডাক্তার সাব, কিচ্ছু নায়। এই মিয়া, আমি নু দেখিয়ার তুমি আমার বাড়ি বায় কিতা তুকাইরায়। তুমারে তুকাইরাম, চউখে একটু কম দেখি, ঝাপসা অইগেছে নু, কিতা করবায়? বুঝছি, তে আমারে তুকাইরায় কেনে? আমার ফাটা গুটা, দুইটা দিন ধরি বেমার, যদি একবারটা দেখতায় অগুতারে। ও বা চাচা, বুড়া বয়সো লুচ্চামি গেল না নি? কইরায় ফাটা বেমার। না তুমারে দুষে চাতায়? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, ইতা কিতা কইলায় তুমি? ও বা, তুমারে কিতা চিনি না নি আমি? চিনতায় না কেনে বা ডাক্তার, আমারে চিনে না ইলা কেউ আছে নি? জি না, ইলা নায়। আগর বেটিন্তর তনে অনকুর ফুড়িন্তে বেশি চিনইন তুমারে। না, ইখান তুমি ঠিক কইছো না। চাচায় তুমার কথা হুনিয়া বড় কষ্ট পাইলাম। কষ্ট পাইলে আমার কুন্তা করার নাই, যেখান হাছা অখান কইছি। যাও অখান তনে, আমার বাড়ি তনে। ইন্দোশন মারলে গাছ চউখে দেখতায় না। তওবা, তওবা, ধরা খাইলাম না কিতারে? এ কুন কাম করলাম? কিতা অইছে? অত জরুরি খবর কিতা? জরুরি আর কই আইলায়? কত সময় বইয়া রাখছো আর অখন আইলায়? তুমারে কতদিন ধরি দেখছি না। অউ জানে টানের, অতার লাগি কইছি একটু দেখা করার লাগি। তুমি দেখছো আমি কেনে পড়ছি? পাও খানি টিল্লার উপরে তুলিয়া রাখছো কেনে? ও আচ্ছা। আচ্ছা, তুমার কিতা অইছে কও চাই? তুমারে অত কল দেই, আমার কল ধরো না কেনে? সমস্যাটা কিতা? তুমার কুনু দোষ নাই, সব দোষ আমার কপালর। কিতা মাতো ইতা? তুমার কপালর দোষ অইতো কেনে? তুমি বুঝো না নি, আমার কপাল যুদি খারাপ না অইতো, তুমার মতো ফকিন্নির লগে প্রেম করলাম না নে। চুমকি, ইতা কিতা মাতো তুমি? খুব খারাপ লাগের, খুব খারাপ লাগের তুমার কথাটা হুনিয়া। আমার মনর, আমার কইলজাটা ফাটি যার। ফাটলেও কুন্তা করার নাই, যেখান হাছা অখানউ কইলাম। চুমকি। আর ভাব লইয়া লাভ নাই, তুমার লাগি আমি কত সুযোগ হারাইলাম। মানে কিতা? কিতার সুযোগ হারাইছো তুমি? আমার বান্ধবী অকলতে প্রেমিকর কাছ থাকি ফিক্স লোড নেয়, বিকাশর টেকা নেয়, সুন্দর সুন্দর ড্রেস আনে, আর তুমি? ছি, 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 ছি। তুমি অত লুভী, আমার আগে জানা আছিল না। হুনো, নিজের ভালার লাগি দুনিয়ার সবাই লুভী, কেউ লুভীর ঊর্ধ্বে নায়। ঠিকউ কইছো চুমকি, আমরা নিজেরে ভালা রাখতাম গিয়া সবাই লুভী অই, কিন্তু তুমার আমার ভালোবাসা। গুল্লি মারো তুমার ভালোবাসার, আমি আর তুমার লগে নাই। ইতা কিতা কও চুমকি? হুনো, পাগলামি করিও না। তুমি তো জানো আমি তুমারে মনে প্রাণে ভালা পাই। তুমারে যুদি না পাই, আমি পাগল অইযিমু। তুমি পাগল অইবায় না ছাগল অইবায়, ইখান আমার দেখার বিষয় না। যাইরাম গিয়া আমি। চুমকি, চুমকি যাইও না। চুমকি, আমার কথাটা হুনিয়া যাও। চুমকি। প্লিজ চুমকি, প্লিজ যাইও না চুমকি। প্লিজ, প্লিজ যাইও না। আক্কেল আলী। প্লিজ যাইও না চুমকি। এই আক্কেল আলী, এই আমি চুমকি নায় বে, মুজাহিদ আমি। তোর কিতা অইছে? আরে দেখোস, আমি অনো তোর সামনে খাড়া, আমারে ধরিয়ালি চুমকি যাইও না, যাইও না, ইতা কিতা? মুজাহিদ ভাই, তুমি কুন সময় আইলায়? আমি তো বউত আগে আইছি, আগে তো দেখলাম তোর সব রং তামাশা। মুজাহিদ ভাই, তুমি না আইয়া হামাইলা এখানে। আমি কত সুন্দর একটা কল্পনা দেখাত আছলাম, তুমি আইয়া দিলায় আমার সবটা বারোটা বাজাইয়া। এই বেটা পাগলর পাগল, আমার গাটো বইয়া আমারে কইরে নি, আমি কেনে আইলাম? সম্মান দিয়া মাতলাম, ভালা লাগলো না, নায়নি? আমারে পাগল কইরায়, তুমি পাগল, তুমার হাবি গুষ্টি পাগল, তুমার চৌদ্দ গুষ্টি পাগল। এই, কিতা কইরে? তোর মাথা ঠিক আছে নি? মাথা ঠিক আছে। পাগল, যা। আমার গাটো বইয়া আমারে দম দে, যা। পাগলর পাগল। তুই পাগল। আবার তোর হাবি গুষ্টি পাগল। মারি দিম, যা। তোর চৌদ্দ গুষ্টি পাগল। উবা। হারামজাদা, দেখরায় নি? আবার তুই হারামজাদা। তুই পাগল। দেখরায় নি কিতা? উবা। কই থাকি যাইতে পাগল এগুলা? মাথাটা একটু নষ্ট করিবা লাগলো। আমারেও নষ্ট করবা, হেও নষ্ট করবা। বুঝিস? দেখরায় নি কত বড় পাগল, পাগল। ও গাটো বইয়া যে শয়তানিটা করে, দেখরায় নি, দেখরায় নি। ছি, ছি, ছি। মাথাটা নষ্ট করিল। আমার বুকে মাস্টার কতটা বালা দিন হওয়া যায়, পাগলামি লাগাইছে। হ্যালো। হ্যালো, তুমি কই আছলায়? কাইল থাকি আমি তুমারে কল দিরাম, তুমারে আমি ফোনে পাইরাম না। আমি বান্দাত আছলাম। কিতা কইলায়? না, না, আমি অউ বারিন্দাত আছলাম। কার বারিন্দাত আছলায়? আর কিতা উল্টা পাল্টা মাতরায়? আচ্ছা, ইতা বাদ দেও। তুমি ভালা আছো নি জানু? এরে, তুমারে ছাড়া আমি কিলা ভালা থাকতাম? তুমার কণ্ঠ না হুনলে আমার ঘুম অয় না। আমারও ঘুম হারাম, কিন্তু গুলামর ফুয়া চাচা। আচ্ছা, ইতা বাদ দেও, ফালাও। তুমার কুন্তা আইজকু লাগবো, উঠবো নি? কিতা আর লাগবো? ও শীত আইছে, শীতর লাগি আর কি একটু শপিং করা লাগবো। তে আর কাইল চলো, সিলেট যাইগি, ঘুরাঘুরি করিয়া, শপিং করিয়া বিকালে আইমুনে। ঢং নি, তুমি জানো না নি, আমার ভাই ডাক্তার, তাইন কিতা আমারে অলাখান ঘুরাফিরা করতে একলা দিলাইবা না কিতা? তে আর কিতা করতাম, কও চাইন? আর কিতা করবায় আর কি, যেলা রেগুলার দিরায়, ওলা টেকা দিলাও। তে আর কত লাগবো তুমার আজকে? তুমি 5000 টেকা দিলাও, আর বাকিটা আমি ফুরাইমুনে। তুমি টেকা কই পাইতায়? আমি তুমারে 8000 টেকা দিমুনে। ও, দিরায় নি? তে দিলাও, ভাই, আমি রাখি দিলাম। আচ্ছা, রাখবায় নে বাদে, এখন হুনো। Hello, hello. মাতখান হুনবার দিল না, কাটি দিল। রে ফোন। হ্যালো, সামিনী ম্যাডাম, আমু মামায় তুমার মোবাইলো একটা নম্বর দিছি, তুমি অউ নম্বরে একটা বিকাশ করিলিও 8000 টেকা। মামায় বিকালো আইয়াও দিলাইমু বেটা। এই বাঙ্গলর বাঙ্গল। চাচা। আমি শুনাই, গুলামর ফুয়া, আমি শুনাই, তোরে পিটিয়া সবতা হুনাই। ও চাচা, আমি আমারে ছাড়ি ধরো, আমি কিতা করছি রে বা চাচা, আমি আমারে ছাড়ি ধরো। গুলামর ফুয়া, তোর কুন মারে টেকা দিরে? এই, তোরে ছাড়ছে কইয়ে, হ্যাঁ? আমারে মারিও না রে বা চাচা, তুমার মাইর খাইতে খাইতে আমার শরীর বক বক অইগেছে। মাইর, মাইর আমি দেখছত না, মাইর আবি শুরু হে। আয়, আয়। মারিও না রে বা, আমারে আর মারিও না রে বা চাচা। আয়। মারিও না রে বা চাচা, আমি মাইর খাইতে। হ্যালো, ও মাত্র তুমার কথা খালি চিন্তা করলাম। তুমার ও মাত্র মনো অইলো নি, আর আমার সারাদিন মনো অয়, তুমারে ছাড়া কুন্তা ভাল লাগে না। আহা, জানটা জ্বালাই লিলায়। তুমার অউ কথার উপরে বিকাশ নিয়াও টেকা 5000। হাছা নি, ও আমার স্বপ্নের রাজা রে, তুমার অউ কথার উপরে তুমারে আমি একটা দিতাম। জান, দিলাও, চোখ বন্ধ করছে। চোখ বন্ধ করছে নি? মুয়া। উফ, তুই আমারে মারি লাইলে গো, জান আর কুন্তা দে, নাইলে খাইয়া মরি যাই। অত প্রেম কিলা সহ্য করতাম? আহা, আমি তুমারে টেকা দিরাম, খাড়াও, আমি বিকাশের দোকানর কান্দাত আছি। আচ্ছা, তে তুমি রাখি দেও, আমার ভাই এইটা, টেকা দিলাও, রাখি দেও, রাখি দেও। দোকানো নি বেটা, বাবা একটা। ধর, ধর, ধর। ফটো উঠো, উঠো, ভাই, 5000 টেকা বিকাশ আছে, ধর, রুশে যা, রুশে যা। রুশে যা। বাবা, আগর টেকা কুন সময় দিবা? ধর বেটা, দিমুনে, আগে চা। আগর টেকা দেওয়া তো লাগবো। না দিমুনে বেটা, চা। তুমি দিয়া দিমু কইয়া তো আমার আল্লাহ, তোর কাছে আইয়া লাগে, রুশে যা, রুশে যা। না, না, ওগুন দেওয়া লাগবো তো, নাইলে আগর কুন সময় টেকা দিবা আমার ওখান তো? ও বেটা, ভাগনা, তোর টেকা কিতা আমি রাখি যাইমু কিনি? বাবা, তুমার কিতা টেইন যার কিনি? নম্বর কুনটা ওগু দেও। ও বাবা রে, পুতরে কইতাম পারতাম না, নাম্বার তুই দেখিয়া তুলিলা অন্তনে। ইতা অত টেকা কারে দেও? এক এক দিন এক এক নম্বর। তুমি ইতা বুঝতায় নায় রে পুত, মামুর বউত ধান্দা আছে। গেছে কিবা মামু? খাড়াও, আগে কনফার্ম অই যাই। হ্যালো, জানু, পাইছো নি? আল্লাহ, 5000, লাগলে 1 লাখ দিমু, সমস্যা নাই। ওবা মামু, টেকা দিয়া দাও তে। কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি, কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি, কেমনে রাখিব তোর মন, কেমনে রাখিব তোর মন, আমার আপন ঘরে বাঁধি রে বন্ধু। ভাতিজা, আক্কেল আলী নি বেটা? কেনে? দেখিয়া কিতা আক্কেল আলী মনো অর না নি? তুমার কুনু সন্দেহ আছে নি? আতরাও। না, কই সারা জীবন ধরে ফুত তোরে দেখলাম মেম্বার, অখন দেখি তুই পাগল। তুই পাগল, তোর মা বাপ পাগল, তোর চৌদ্দ গুষ্টি পাগল। ওরে বাবা, ঠিকই কইছস, চাচারে তোর স্কুলো ভর্তি করাস না কেনে? কিতা কইরায় বুঝরায় নি? কিওর স্কুলো পড়তায় তুমি? তোর প্রেমর স্কুলো, চাচা এন্ট্রি ফিস দিমুনে। পুরান পাগলেও ভাত পাইরা না, ও বুড়া পাগলর আমদানি। বাবারে, তোর চাচি মরার পর থাকি চাচা উকনাত পড়িয়া মররাম। হেই বুড়ার ঘরর বুড়া, ই বুড়া বয়সে যুদি ফালাফালি করো নায় নি, তে তো হুকনাত পড়িয়া নায়, পানিত পড়িয়াও মরবায়। বুড়া বয়সে লুচ্চামি ছাড়তায় পারো না নি? তুই তো পাগল নায় রে, তুই তো পাগল নায়, তুই তো শিয়ানা পাগল। গুলামর ফুয়া, তার ফুয়া, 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 এই ফুয়া, এই ফুয়া। মাই গো মাই, না, ইলা প্রেম অইতো না, ইলা প্রেম অইতো না। ডিজিটালে প্রেম করতে অইবো, যেটারে কয় মোবাইলে প্রেম, মোবাইলে প্রেম। ও চুমকি, ও চুমকি, বইন আমার, অবায় আও। ভাই, ডাকছো নি আমারে? ও টেকাগুনতা রাখো গো বইন। টেকা? ও ভাই, অত টেকা কই পাইলায় তুমি? বেশি মাতিস না, রাখ তুই। ও ভাই, তুমি তো পশুর ডাক্তার, কিন্তু অত টেকা কই পাইলায়? কও না আমারে। ও বইন, পশু ডাক্তরর আগর লাখান দাম নাই, অখন পেশা পাল্টাইলিছি গো বইন। মাশাআল্লাহ, রুজি ভালো। ভাই, তুমি যে কাজগুলা কররায়, ইটা কিন্তু ঠিক নায়। কুনটা ভালা, কুনটা খারাপ, ইটা আমারে হিকাইস না। ভাই, একমাত্র তুমার কথা হুনিয়া যে মানুষটারে আমি পাগলর মতো ভালা পাই, ও মানুষটারে পাগল বানাইতে আমি বাধ্য অইছি। ও বইন, ইতা প্রেম করিয়া কিতা অইতো? ঠিকউ কইছো ভাই তুমি, প্রেম করিয়া কিতা অইতো? প্রেমর নামে তো মাইনষে প্রতারণা করে, যেমন আমার আশেপাশেও আছে অনেক মানুষ। এই, তুই কিতা কইতে চাইরে? ভাই, আমি জানিয়া হুনিয়া আক্কেল আলীরে যে শাস্তি দিরাম, আমি চাইরাম আমার নিজর বিচার আমি নিজে করতাম। নিজর বিচার? কিলা? আর কিলা? যে শাস্তি নিজেরে দিলে আক্কেল আলীও ভালা থাকবো, আমিও ভালা থাকমু। ইলা কইস না গো বইন, জানি আমি অপরাধ করিয়ার, কিন্তু কিন্তু? ও ভাই, কিন্তু কিতা কও না আমারে? বইন গো, ভাইরে একটা সুযোগ দে ভাই, সব কিছু বুঝছি গো বইন, ভুল করিলাইছি বইন, একটা সুযোগ দে ভাইরে। আচ্ছা ভাই, সময় আইলে দেখা যাইবো নে, আও গো। এরে, আতখান হরাও। আর অত মুখ গান্দা করি বই থাকছো কেনে? কেনে মুখ গান্দা করি বই থাকছি, ইখান কিতা জানো না নি? বাড়ির মাঝে ই কি খেলা শুরু করছো? কন্যা চুরর জ্বালায় কিতা করতাম কও চাই? এরে, তুমি একটু সহ্য করিলাও, তারে একটা শিক্ষা দিলাই। এখন কিতা করতায়? দুই দিন পরে পরে তারে বানতায় নি? তুমার খিয়াল কিতা? আমার খিয়াল অইলো তার প্রেম ছুটাইলিতাম। হয়তো আমার বাড়ি ছাড়বো, আর নায় প্রেম ছাড়বো। ও মাই গো মাই, খালি ভাতিজায় প্রেম করছে, তুমি কিতা প্রেম করছো না নি? এ মেলিনুর, মুখ বন্ধ কর। মাইনষে হুনবো, কিতা কইবো মাইনষে, বুঝোস না নি? মুখ বন্ধ কর। সুনাই ভাই, ঘরো নি বা? ও সুনাই ভাই। কে? আমি দুলন ড্রাইভার বা। আচ্ছা, খাড়াও, আইরাম। ও বা, আইরা নি বা? ও বা, আইরাম। তুরন মিয়া নি বা? জি। ও, তুমি নি বা? তে ইনো কেনে? আও, ঘরো বইয়া মাতি। তে আইউক্কা, ঘরো বইয়া মাতি, বিয়া শাদির মাত ঘরো বইয়া মাতা ভালা। এই নি রে। এইন আমার একমাত্র ই বংশর মোমবাতি। তাইন ই মহল্লার কুনু ফুড়িন্তরে প্রেম না বাটিয়া দিছইন না, সবরে প্রেম বাটিয়া দিছইন। সাংঘাতিক ব্যাপার। তে আর ঘরো যাইরাম না, অনো বইয়াউ মাতি। ঘরো যেহেতু যাইতায় নায়, তে আর কইনাইন্তর ফটো উটো আনছো নি? দেখাইলাও। জি অয় ভাইসাব, ফটো দেখাইলাউক্কা। ফটো দেখতা, ও মোবাইলো ফটো আছে, দেখিলাউক্কা। আচ্ছা, বাহ। হুনউক্কা। ও। বড় সুন্দর আছে। ও, আসলে তো বড় সুন্দর। দেখো চাই, ওই সুন্দর আছে না? ফুড়ি তো যে সুন্দর। এ ফুড়ির বাড়ি কানো? বামাসপুর। না রে বউ, ই গাঁওত বিয়া করতাম না। ই গাঁওর বেটাইন্তর মুতো যে গন্ধ। বেবাটর ফুয়ার মাত হুনো চাই। এই সুমনা, ডাকখান জানো চাই। হ্যাঁ? এই, দানে কর কাটিয়া পিস পিস করিলিতাম। এই বামাসপুরি বেটাইন্তর মুতো অত গন্ধ। তুই কেন বুঝলে কিলা? এই, বুঝলে কিলা বে? ওবা, আমার কিতা দোষ? আমি হেদিন বামাসপুর গেছলাম, মুতর গন্ধ পাইছি। এ বেটা, এই, তুই বামাসপুরি বেটাইন্তরে বিয়া করতে নি? বেটিন আরো বেক আছলত, ইতায় ফেক টিকটক চালাইন। ওবা, তুমরা ইতা বকর বকর বাদ দেও, আমার মোবাইল দেও, আমি যাইতাম গি। ধরো, তুমার মোবাইল দেও। গুলামর ফুয়ায় কইনা তুকাইতে দিল না। ওই সুমনা, সুমনা, এই সুমনা, কই গেলে? এ? গুলামর ফুয়া। এই, এই গুলামর ফুয়া গেল কই? হ্যাঁ? কই গেল? এই, তুই ছাড়িয়া দিছস নি? হ্যাঁ? ওই আমি ছাড়িয়া দিলাইছি। তুমি অত বড় ফুয়ারে মারো কেনে? তে মারতাম না নি? হ্যাঁ? দেশে দেশে চক্কর দে আর খালি প্রেম করে। মাই গো মাই, তুমি কিতা প্রেম করছো না নি? তুমি নু প্রেম করিয়া, তুমারে মানষে ধরিয়া, মাথা ঘামাইয়া, উড়া খাইলায়, হিসাবে গুনতে অইছে না নি? এই মেলি নুরি, আস্তে মাত, আস্তে মাত, বুঝলে না নি? মানষে নু হুনবা, হ্যাঁ? মান সম্মান হকলতা, হকলতা আছে নষ্ট করিয়া, লাই মাতুস না কেনে, হ্যাঁ? গলা বন্ধ কর, বন্ধ কর। মাই গো মাই, যেমন চাচা, এমন ভাতিজা। হরো, হরো আমার সাথে। ই কিতা করলো রে? দেখলায় নি? হারসিল আমারে হালাইয়া, মারিয়া হারসিল বে দেখলায় নি? হুরুতার বাপ মনো করিও তো একবার তা সম্মান দিতো পারে। কিতা করলো দেখলায় নি রে? তুমি জানো না, তুমি বুঝো না রে প্রিয়, তুমি ও বেটা, আক্কেল আলী, আমার শরীফরে দেখলে নি? দূর বাবা, আমি পাগল ছাগল মানুষ, শরীফরে দেখতাম কই থাকি, আমি কেউরে দেখি না, আমি আমারে ছাড়া। আক্কেল আলী, আমি তোর সব খবর লইছি রে বাবা, তুই পাগল কেনে রে বাবা? আচ্ছা, ইতা জানিয়ার এখন কিতা অইতো? এখন খাঁটি প্রেম বলতে দুনিয়াত কুনটাও নাই। যা আছে সব অইলো ফাঁকি, অনলাইন, ভুয়া। চুমকিয়ে তাইর ভাই ডাক্তার দেখিয়া তোর লগে বেইমানি করছে। চাচা, চুমকির ভাই ডাক্তার দেখিয়া তাই আমার লগে বেইমানি করলো, তাইও লুভী। দুনিয়ার লীলা খেলা বুঝা বড় বিষম দায়। কেউ অগুরে থইয়া অগুর লগেও প্রেম করে, তুই খাঁটি প্রেম করিয়া পাগল অইয়া বেড়াস। কিতা করতাম চাচা, বেশিরভাগ সময় ফুয়াইন মিথ্যা প্রেমর ফান্দো পড়ি যায়, আমিও পড়ছি। ওই রে বাবা, যেমন আমার ভাতিজা জগলু। তারে ই রাস্তা থাকি আটকাউক্কা চাচা। বাবারে, আমি তারে বান্ধিয়া রাখছলাম, হে বাগিয়া আইছে। ই কিতা কইলা চাচা? এখন তারে কই তুকাইতা? দেখি কই পাই, আক্কেল আলী আছো আমার লগে। দেখি কই পাই, আক্কেল আলী, চলো আমার লগে। আমারে নিয়া কিতা করতা চাচা? আমি তো পাগল মানুষ। তার বাদেও যখন তুমি আমারে কইরায়, আমি যাইমু তুমার লগে। চলো। আচ্ছা। কিতা বে জগলু, তুই ইনো দামান সাজিয়া উবাই রইছস নে? আমি ইনো উবাই রইছি, তুই ইনো আইছস কেনে? আমার একজন আইবো, এর লাগি আমি ইনো উবাইছি। আমারও জানু আইবো, আজকেউ আমার বিয়া। হে? তোরও এগু আইবো, তোর এগুর নাম কিতা? নাম অইলো শিলা, তাইর ভাই ডাক্তার। শিলার ভাই ডাক্তার অইতো কেনে? ডাক্তার তো চুমকির ভাই। ওই বেটাইন, তুমরা ইনো দামান সাজিয়া দেখি খাড়া অইলা, কিতা ব্যাপার? কিতা বাটে নাইছা? তুমি দেখি দামান সাজিয়া আইলায় আজকে। এই বেটাইন, বিয়ার দিন দামান্দে মাততে নাই। তুমরার অভিজ্ঞতা নাই, আমার আছে। আইজ আমার অভিজ্ঞতা অইযিবো, চিন্তা করিও না। হাই। এ, আমার জানেমান আইছো। ধুর, তোর না আমার না চাচার ইখান বুঝলে কিলা তুই? হ্যালো মেরি জান। আর মাতিও না, তুমার কণ্ঠ হুনিয়া আমার কইলজা খান খান। জান, তুমি কার? উঠাও চাইন তুমার ঘুমটা খান। উঠাও তুমার ঘুমটা খান। এই, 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 শরীফ, এই, জাসনু, এই, এই, শরীফ, কিতা অইছে? জাসনু, তুমি কিতা অইলো বে? উঠো বে, এই, কিতা অইলো বে? এই বেটা, তুই কই থাকি আইলে কাপড় উপর পিন্দিয়া আইলো আগে? ইতার অবস্থা যে করছস তো, তুই দায়ী। আমার কুনু দোষ নাই, ইতা কণ্ঠ হুনিয়া পাগল অইন কেনে? বেটা, ও কামটা তুই কিতা করলে? ধর, তারে ধর। ও বেটা, বাদ দে, উঠো বে। কিতা অইলো বে? হ্যাঁ? এই, তুমরা কিতা অইছে? এই, তুলো বা, তুলো। এই, জাসনু। তুলো। এই, এই বেটা, উঠো, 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 উঠো। ওই, উঠো বে। ওই, দাদা, উঠো, যা, যা, যা। উঠ বে, উঠ। অনো, অনো, ভাই, কিতা অইছে? ওই, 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 সুদা অইবা, সুদা অইবা, সুদা অইবা, সুদা অইবা। এই, তোর ই হালত কেনে বে? হ্যাঁ? আমার বাড়ি কুনখানো? আমি কে? আমি কে? আমি কে? আমারে ইনো কে লইয়া আইলো? আমারে ঘরো লইয়া যাও। দূর গুলামর বাচ্চা, ঠিক অ, বাপ ধররে নি। এই গুলামর বাচ্চা, তোরে ইনো কে আনলো? এই, বগলামি করিও না। পাগল আমি, তুমরা নায়। কিন্তু আমার থাকি বড় পাগল তুমরা অখন হাজিয়া বই রইছো। ওগে, ওগে, ওগে শয়তান, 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 ওগে, ওগে আমার লগে কত লাগা লাগছে। খাইছত নি? তোরে ধন্যবাদ, তোরে ধন্যবাদ। খুব ভালা কাম করছত। খাইছত নি? খাইছত নি? খাইছত নি? তুই, তুই। উবা, উবা। গুন্ডামি শেষ অইছে নি অখন? হে? অগে নি তুমরারে বেলকি দেখাইছে। খুব ভালা করছে, খুব ভালা করছে। হেই। আচ্ছা, আমি কুনতা করছি না রো, আমারে বাঁচাও রো, বাঁচাও, বাঁচাও রো, তুই না আইলে কিলা? বাঁচাও রো, বাঁচাও, বাঁচাও। এই গুলামর ফুয়াইন, কাহিনী কিতা কও চাই? চাচা, তাইর ভাই ডাক্তার দেখিয়া প্রেম করিলিছলাম, অউ বিয়া করাত আইছি। চাচা, আমি হউ পথর পথিক। এই, চাচা, আমিও পথর পথিক, হুনছো নি? এই, ফুড়িন্তর কণ্ঠ হুনার পরে আর জান ঠিক থাকে না, নায় নি? অউ হকল টেকা পয়সা অগুরে দিছো, খুব ভালা করছে, খুব, খুব, খুব ভালা করছে। আস্তা জীবন আমারে পাগল কইছো। এই, এখন কও চাই, তুমরা পাগল না আমি পাগল? আমরা পাগল। এই বেটা পশুর ডাক্তার, তুই ইতার লগে ইখান করলে কেনে? মুজাহির ভাই, আমার আগর লাখান ব্যবসা নাই রে বা। এর লাগি ওটা করতে নি? মারিলিয়া আসলে নু পাড়ার ফুয়াইন্তরে। এই বেটা ডাক্তার, তুই তো সাংঘাতিক ধরনর বাটপার। সুনাই চাচা, হে না ইখান করছে, কিন্তু তারার তো বুঝা উচিত আছিল। কার লগে মাতরাম, কারে টেকা পয়সা দিরাম। আমরা এই যাচাই বাছাই করি না দেখিয়া আজকে আমরার সমাজর অত অধঃপতন। আমরা যারে মনে চায় তার লগে মাতি, যারে মনে চায় তারে টেকা পয়সা দেই। অনেক সময় দেখা যায় অনেক ফুয়াইন্তর ফ্যামিলিত খাইতো পারের না, আস্তা দিনে রুজি করছে 500 টেকা, 300 টেকা মোবাইলো ভরিলায়, ফুড়ির লগে মাততো, ঘরো মা বাপ উপাস, আর বাকি 200 টেকা দি ফুড়ির লগে ছেঁকা খাইয়া মদ গাঞ্জা খায়। আমরার সমাজটা আজকে অলা নষ্ট অর। কিন্তু আমরার যুবক অকলে বুঝা উচিত, সম্পর্ক বাদ জিনিস নায়, কিন্তু সম্পর্ক করার আগে যাচাই বাছাই করা উচিত, কার লগে সম্পর্কটা কররাম। আক্কেল আলী, তোরে সারা জীবন আমরা পাগল কইছি, কিন্তু তোর মাঝে যে অত বুদ্ধি, ইখান তো আমরা জানি না। চাচা, অখন ডাক্তররে কিতা করতাম? তার শাস্তি অওয়া উচিত, তবে তারে এক শর্তে মাফ করতাম পারি। চাচা, আমি সব কথাত রাজি আছি রে। আক্কেল আলীর গেছে তোর বইন চুমকিরে বিয়া দিবে। তা অইলে আমি রাজি। হ্যাঁ, রাজি। তাইন রাজি, কিন্তু আমি পাগল বেটায় বিয়া করা ঠিক অইবো নি? আমি সংসার চালাইমু কিলা? ভাঙ্গা মুজাহিদ ভাই, তুমি কিতা কও? পারবে রে বাবা, ভাই, পারবে। তোর মাঝে যে বুদ্ধি আছে, তুই পারবে ইনশাল্লাহ সংসার চালাইতে। তুমি হাছা কইরায় নি? আমি তোর লগে আছি, টেনশন করিস না। ভাঙ্গা মুজাহিদ ভাইয়ে কইছে আমি পারমু। আপনারা মনো করইন নি আমি বিয়া করিয়া সংসার চালাইতাম পারমু? আমি সংসার চালাইতাম পারি আর না পারি, আপনারা একটা জিনিস করবা, ইলা ভুল করিয়া রং নাম্বারে মানুষ না দেখিয়া প্রেম করবা না, অইলে না দেখিয়া সর্বস্ব হারাইবা। পরে অউ আড়ুয়াইন্তর লাখান, বুঝছইন নি, খোলা ছুইবা।